హాయ్ ఆల్. చలికాలం కదండీ! చిన్న పిల్లలకి జలుబు, దగ్గు, జ్వరం కామన్‌గా ఈ సీజన్‌లో వస్తూనే ఉంటాయి. సో, ఇంట్లోనే చిన్న చిన్న చిట్కాలతో మనం తగ్గించుకోవచ్చు. ఈరోజైతే వెరీ సింపుల్ రెమెడీ అండి. మన ఇంట్లో పెంచుకునే ఈ చెట్ల ద్వారా ఈ చిన్న చిన్న మొక్కలతో మనం పిల్లలకి ఈ జలుబు, దగ్గు, జ్వరాన్ని నయం చేసుకోవచ్చు. మా ఇంట్లో అయితే పెరట్లో మాకు తులసి చెట్లు ఒక 4, 5 వెరైటీలో ఉన్నాయండి. అదే రామ తులసి, కృష్ణ తులసి అంటారు కదండీ! ఆ వెరైటీలో ఉన్నాయి. సో, నేను ఆకులు తీసుకొచ్చానండి. ఒక 10 లీవ్స్ అలా తీసుకొచ్చేసి దాంతో పాటు ఒక తమలపాకు, వాము ఆకు తెలుసు కదండీ! వామాకు అంటారు. సో, అది, లవంగం, ఇలాచి, దాల్చిన చెక్క కొంచెం అవేసి సిమ్‌లో పెట్టి సన్నని మంట పైన బాగా వేడి చేసి తాగిస్తే త్వరగా తగ్గుతుందండి. టిప్ నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.